어제 태어났는데 엄청 귀여워요. 지금 보시면 털 고르기도 하고 모이도 쪼아 먹고. 그러니까 반나절 지나면은 모이하고 물을 구분하는 듯 하더라고요. 수명은 한 10년 정도 되고요. 그리고 집에서 이제 새장에서 키우는 세레마들이 낳은 알을 넣어서 엄청 건강합니다. 1년에 한 120개 정도의 알을 낳거든요. 근데 메추리알 한 2배만 해요. 맛있어요. 아주 맛있답니다. 새알 같아요. 새알. 그러니까 얘네들이 500원짜리 동전만 해서 이제 손 안에 들어오는 사이즈로 크거든요. 근데 그 약간 새하고 닮은 듯 해요. 엄청 높이 잘 날고 그래요. 그러니까 채코지 끝에 올라가 앉아 있다고 해야 될까요? 아무튼 엄청 높이 날아요. 귀엽답니다. 이번에는 웬일로 전부 흰색이 태어난 듯 해요. 원래 약간 줄무늬로 태어났었거든요. 근데 보세요. 거의 흰색이죠. 크면서 이제 색깔이나 모양이 좀 더 나오기 때문에 아무튼 엄청 귀엽답니다. 키워보실만 해요. 세상에서 가장 작은 닭 세레마. 말레이시아 닭이죠. 그러니까 교잡을 해서 아주 작게 만든 거죠. 네, 감사합니다. 병아리는 언제 봐도 귀엽네요. 그쵸? 네, 감사합니다. 소리도 약간 새소리 비슷한 소리를 내요. 약간 일반 병아리하고 약간 틀려요. 네, 감사합니다.